뽀롱뽀롱 숲의 하루. 뽀롱뽀롱 숲에 아침이 밝았어요. 그럼 일찍 일어났네. 왜 저러지? 세수나야겠다. 이게 뭐야? 그럼 어디 갔어? 얼른 나와, 그럼. 잡히기만 해봐. 너 이리 안 와, 그럼. 오늘 아침도 크롱의 장난 때문에 뽀로로의 집에는 소동이 벌어졌어요. 저기 루피와 패티가 보이네요. 오늘은 날씨가 정말 좋아. 정말. 뚜뚜. 안녕. 어디 가는 길이야? 뽀롱뽀롱 마을을 한 바퀴 돌고 있어. 이렇게 일찍부터? 뚜뚜는 부지런하구나. 나는 아침 일찍 마을을 달리는 게 좋아. 너희들은 어디 가? 뽀로로 집에 가고 있어. 그럼 내가 태워줄게. 고마워, 뚜뚜. 그럼 출발합니다. 거기서. 이상하다. 어디로 간 거지? 거기서 내려, 그럼. 안녕, 나도 왔어. 안녕. 뽀로로 얼굴이 왜 그래? 크롱이 또 장난쳤구나. 에디 집에 놀러 가지 않을래? 에디가 재밌는 걸 보여주겠대. 좋아, 그럼. 나는 마을을 마저 돌고 갈게. 안녕, 안녕. 멋지지? 저게 뭐지? 우와, 비눗방울이야. 정말 예쁘다. 저쪽이야. 에디, 로니. 너희들 왔구나. 비눗방울 네가 만든 거야? 봐봐. 에디가 오늘도 재미있는 물건을 만들었어요. 에디, 더 크고 안 터지는 비눗방울은 못 만들어? 더 크고 안 터지는 비눗방울? 그 정도야 문제 없지. 잠깐만 기다려. 됐다. 자, 그럼 시작합니다. 아이고, 이 정도야 문제 없지. 예쁘다. 패티! 얘들아, 이것 봐. 내가 비눗방울 안으로 들어왔어. 패티, 위험해. 이제 나와. 어떡해. 패티, 내려와. 쫓아가자. 패티가 탄 비눗방울이 점점 하늘로 올라가고 있어요. 로디, 하늘 길게 늘려서 잡아봐. 알았어. 바람 때문에 놓쳤어. 어떡해. 안 돼. 패티. 우와, 예쁘다. 그런데 어떻게 내려가지? 그때 통통이는 숲속 마을로 놀러 가고 있었어요. 아, 저게 뭐지? 패티네. 통통아, 안녕. 어떻게 된 거야? 에디가 만든 비눗방울을 타고 올라온 거야. 그런데 어떻게 내려갈지 모르겠네. 아, 내가 내려줄게. 안 되겠어. 내가 비행기를 타고 올라가 볼게. 통통이야. 저기 베티도 같이 있어. 이제 내려갈게. 꽉 잡아.
패티야, 미안한데 이제 등에서 내려와 줄래? 그래. 괜찮니? 이 정도는 아무렇지도 않아. 안녕. 안녕, 친구들. 패티가 통통이 덕분에 무사히 돌아왔어요. 포비는 해리와 함께 얼음 낚시를 하고 있네요. 으차! 우와, 이것 봐. 해리 정말 크다. 축하해. 잡았다. 축하해, 해리. 해리 또 잡히려나 봐. 양동이가 가득 찼어. 이제 돌아가자. 그래. 포비와 해리는 사이좋게 노래를 부르며 놀이터로 갔어요. 어디 가게. 얘들아, 안녕, 포비. 안녕. 으차. 얘들아, 이것 좀 봐. 포비하고 내가 잡은 거야. 많이 잡았네. 모두에게 나눠주려고 많이 잡았어. 내가 술래네. 어쩔 수 없지. 그럼 10까지 셀 테니까 숨어. 하나, 둘, 셋, 넷, 다섯. 여기가 좋겠어. 어디를 숨지? 이쪽, 저쪽. 어떡하지? 이제 찾는다. 괜찮아, 루피? 괜찮아. 숨기도 전에 들켰네. 어쨌든 찾았어, 루피. 이쪽을 찾아볼까? 뽀로로가 왜 여기 있어? 저쪽으로 숨자. 패티하고 해리 목소리를 들은 것 같은데. 멀고만 해마 나의 고향은 누구 벤조를 매 노랫소리가 수진아 에어보이야 멀고만 찾았다 해리 패티. 뽀로로 너무해. 따라 부를 줄 알았지. 에이찌찌찌찌찌. 어쩌지? 꾸리꾸리 텅텅텅 꾸리꾸리 텅텅텅 의자로 변해라. 통통이를 본 것 같은데. 웬 의자지? 이런 거 없었는데. 힘든데 잠깐 쉬었다가 찾아야겠다. 갑자기 배가 아프네. 통통이 찾았다. 어디로 숨었지? 이쪽으로 가봐야겠다. 이쪽으로 오고 있어. 다른 곳으로 숨자. 알았어. 빨리 로데. 그래. 여긴 없네. 버빅 여기 숨어 있었구나. 같이 숨자. 여기는 못 찾을 거야. 이번엔 저쪽으로 가볼까? 그럼 여긴 너무 좁아. 다른 곳으로 가. 저쪽인가? 버빅 배가 보일 것 같다. 알았어. 방금 그게 뭐였지? 조금만 참아, 포비. 더는 못 참고. 포비였구나. 다시 여기 있었구나. 포비, 에디, 크롱, 로니 찾아왔다. 안 들킬 수도 있었는데. 전부 다 찾았으니까 한 번 더 하자. 뽀로로, 해도 지고 있으니까 이제 집으로 돌아가자. 난 술래밖에 못했는데. 내일도 있잖아. 그리고 배도 고프고. 알았어, 포비. 포비가 잡은 물고기를 우리 집에 가서 요리해 먹자. 가자, 가자. 오래 기다렸지? 자, 많이 먹어. 오늘은
호비랑 같이 만들었어. 루피, 호비, 너희들도 와서 먹어. 다 있으니까 많이들 먹어. 뽀로로와 크롱이 집으로 돌아왔어요. 그럼 안 돼. 자기 전에 씻어야지. 그럼 어서 와. 뽀로로와 크롱은 자기 전에 양치질과 세수를 했어요. 그럼 오늘 정말 재밌었지? 크랑크랑 알았어. 내일도 재밌게 놀자. 이제 자자. 그럼 잘자. 오늘도 즐거운 하루였어요. 뽀로로, 크롱, 좋은 꿈 꾸세요.